మీకు తుమ్మినా, నవ్వినా, దగ్గినా యూరిన్ లీక్ అవుతుందా? ఇది చాలా కామన్‌గా ఉన్న ప్రాబ్లమ్. బట్ డాక్టర్‌ని కన్సల్ట్ చేయడానికి చాలా షై ఫీల్ అవుతా ఉంటారు. అండ్ డాక్టర్ సంతోషి, కన్సల్టెంట్ గైనకాలజిస్ట్ అట్ స్వేచ్ఛ హాస్పిటల్, పెద్దాపురం. ఈ ప్రాబ్లమ్‌ని స్ట్రెస్ యూరినరీ ఇన్‌కాంటినెన్స్ అంటాం. ఇది యూజువల్‌గా ఆడవారిలో కామన్‌గా చూస్తూ ఉంటాము. మగవారిలో కూడా రేర్‌గా కనిపిస్తూ ఉంటది. ఈ ప్రాబ్లమ్ ఉన్నవాళ్ళు ఈఎంఎస్ చైర్ థెరపీ ద్వారా మనం క్యూర్ చేయొచ్చు. ఈ ఈఎంఎస్ చైర్‌లో 20-30 మినిట్స్ కూర్చోవడం వల్ల కింద ఉన్న పెల్విక్ ఫ్లోర్ మజిల్స్ అన్నీ కూడా స్ట్రెంథెన్ అవుతాయి. సో దట్ యూరిన్ లీక్ అయ్యే ప్రాబ్లమ్ తగ్గుతదండి. నెక్స్ట్ ఇది ఒక థౌజండ్స్ ఆఫ్ కిగెల్ ఎక్సర్సైజెస్‌కి ఈక్వల్. సో ఈజీగా ఒక 6-8 సెషన్స్ తీసుకున్న తర్వాత మంచి ఇంప్రూవ్‌మెంట్ కనిపిస్తది. సో ఈ ప్రాబ్లమ్ ఉన్నవాళ్ళు ఎవరన్నా ఉంటే దగ్గరలో ఉన్న కాస్మెటిక్ గైనకాలజిస్ట్‌ని కన్సల్ట్ చేయండి. థ్యాంక్ యూ.